సీతాఫలాలు అయితే తెంపనికి వెళ్తున్నాం. ఇక్కడ దొరకా అనేసి చూద్దాం ఒకసారి. ఇక్కడ మనోడైతే ఉన్నాయని చెప్తున్నాడు, మరి ఉన్నాయో ఒకసారి చూద్దాం. మనోడైతే ఇక్కడికైతే చాలా ఉన్నాయి, మనకు కనిపిస్తుంది చూడండి. మనోడైతే చెట్టు ఎక్కిండి, మరి తింటాడా లేదా అని చూడాలి. మనోడైతే తింపుతుంది. ఇక్కడ చూస్తున్నాం కదా, గడ్డిలో వేస్తున్నాం మనోడు. వేసే పడైతే అనేసి చూడండి. ఇవైతే ఖచ్చితంగా ఉన్నాయి ఫ్రెండ్స్. మనోడు ఏమంటుండంటే కాలుద్దామని అంటుండు, మరి కాల్చి తిందాం. అది కూడా లాస్ట్లో లాగ్లో వీడియో పెడతా. మనోడైతే కోసిండు. ఇక్కడైతే ఒక 6-7 కాయలు దొరికినాయి. ఇక్కడ చూడండి, మనం చేతులున్నాయి.